ตาไทยก็เริ่มทยอยเก็บของแล้วทุกท่านเลย อ่ะ เดี๋ยวผมก็สิสั่งของเอาไว้ได้บัดนี้ได้ สั่งปูนเอาไว้ ให้มันได้คิวแรกวันจันทร์ อ่ะ วันจันทร์เด้อพี่น้องเอ้ย เทปูน เดี๋ยวโทรสั่งปูนก่อน โทรสั่งปูนซะก่อน 126 คูณ 9 ฮัลโหลครับ เอาอะไรจ๊ะ โอ้ เอาปูน เอา ปูนอะไร เอาปูนสี่แพ็ค สั่งจอง สั่งจอง จองปูนไว้ก่อน จองปูน วันไหน สี่แพ็ค คิวแรกวันจันทร์ ได้หรือเปล่า หรือว่ามีคิวแล้ว ได้ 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 เอากี่คิว คำนวณให้หน่อย พื้นที่ทั้งหมด 6 เมตร คูณ 9 6 คูณ 9 จ้า หนากี่เซน หนา 7 เซน 3.784 คิว 3.784 คิว สรุป 4 คิวบ่ ใช่ ปัดเป็น 4 คิว โอเค งั้นก็เอาทั้งหมด 4 คิวครึ่งเด้อ 4 คิวครึ่งเลยบ่ จ้า เพราะว่าจะเอาเผื่อเทฟุตบาทด้วย 4 คิวครึ่ง จ้า ได้ลดราคาให้หน่อยนะ ถ้าบ้านพ่อแม่ ลดให้สุด ๆ หินกรวด จ้า เอาหินอิหยังก็ได้ ขอให้มันถูกที่สุด ก็ลด 50 ให้เหมือนเดิมนั่นแหละ ลดแล้วบ่พอ แถมตลับเมตรอีกจักโตได้อยู่บ่ มันต้องดูยอดก่อน เออ เท่าไหร่ เพราะว่ามันลดไปแล้ว ปกติมันไม่ได้ เดี๋ยวแป๊บนึง ยอดทั้งหมด 8,100 ลดไป 200 ลดไป 200 เหลือ 7,900 จ้า แถมตลับเมตรจักโตนี่เด้อ อันวันจันทร์ จ้า วันจันทร์คิว ได้ วันจันทร์คิวแรก เอาเลือกคนได้อยู่บ่ อันคนโตใหญ่ๆ นะ คนโตอ้วนๆ นะ เอาคันใหญ่ไปให้อยู่แล้ว น่าจะ เขาน่าจะอัดไปให้เลย เออ อันคนตัวใหญ่ๆ นะ เราสั่งปูนนำเรา เรามาส่งแล้วรู้สึกว่าได้ปูนเยอะดี เหมือนกัน อย่าพูดแบบนั้น มันเหมือนกัน บ่ เออ เอาซั้นเหมือนกัน เหมือนกัน เออ เหมือนกันสิ เบอร์โทร 065 065 8810 8810 241 241 วันจันทร์คิวแรกอย่าลืม ให้อัดไปเทื่อเดียวเลยแม่นบ่ เออ อัดเทื่อเดียวได้ก็นำโลด มันไม่ได้เข้าหม่องดินนิ่มดอก เดี๋ยวอยู่ข้างถนนใหญ่นี่แหละ มันดินไม่นิ่ม มาได้เลย ดินแข็งอยู่ เดี๋ยวตอนเช้าวันจันทร์เดี๋ยวโทรคอนเฟิร์มอีกรอบหนึ่งจ้า โอเค เท่าไหร่นะ 8,000 เท่าไหร่นะ 7,000 เท่าไหร่นะ 7,900 จ้า 7,900 โอเค จ้า ให้ได้ตลับเมตรตัวหนึ่งเด้อ จ้า เออ โอเค ส่ำนี้ละ ขอบคุณหลาย ๆ ขอบคุณจ้า จ้า อ่ะ โทรสั่งปูน โอ้ 7,900 พี่น้องเอ้ย เกือบ 8,000 ปาชิโท บัดนี้ เงินจะพอหรือเปล่านี่ เท่า เงินสิพออยู่บ่ เรียบร้อยทุกท่าน โทรสั่งปูนเรียบร้อย แต่ว่าแบบยังบ่ทันได้ตี ไวเมดเรามีแล้วนะ เราสั่งไวเมดไว้แล้ว ถ้าเกิดไวเมดเฮาบ่พอ เฮากะเอาไม้ไผ่มาเสริมเอา เดี๋ยวไปหาตัดไม้ไผ่หาหยังมาเสริมเอา เออ โอเค 8 คูณ 9 นะพี่น้องเอ้ย เออ 8 คูณ 9 นะ ไม่ใช่ 6 คูณ 9 นะท่าน ไม่ใช่ 8 คูณ 9 เออ อ่ะ ฝากไว้เท่านี้ สวัสดีครับ